좀 오픈해줘도 그게 안 들어오네. 이런 거 아니야? 지욱이야?
줌을 쳐라 그냥. 난네번 걸은 거 같은데? 그거 아니야? 아 우리가? 아 몰라. 아니야? 몰라. 이게 맞긴 해. 발 밟혔어. 이제 발 밟혔어. 대단한데. 아 쉣. 와 이게 들어간다. 공중에서는 어떤 기기가 있어? 난 공중에서 돌려놔. 이게 들어가. 공중에서 헛질을 다 하고 그냥 던지면 들어가. 근데 그 형한테 피색이라고 배운 게 이거야.
야, 진짜 잘하네 이거. 어때? 지우기 스타일로 해줬는데. 그때 지우기 스타일로 해줬을 때. 근데 방금은 엘보 같은데. 시야 가려져. 내가 그렇게 빠르지 않아. 방심하지 말라. 아우.